장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 1 준비물 확인하기. 드라이버 세트, 청소용 브러쉬, 압축 공기, 정전기 방지 장갑. 샵사인 2 PC 전원 끄기. PC의 전원을 끄고 전원 케이블을 제거합니다. 안전을 위해 정전기 방지 장갑을 착용하세요. 샵사인 3 케이스 열기. 레노버 타워의 측면 패널을 드라이버로 분리하고 조심스럽게 열어 내부에 접근합니다. 샵사인 4 내부 청소하기. 압축 공기를 사용해 먼지를 제거하세요. 특히 펜과 방열판에 쌓인 먼지를 청소하는 것이 중요합니다. 브러쉬를 사용해 손이 닿기 어려운 곳도 깨끗이 청소합니다. 샵사인 5 부품 점검하기. 모든 케이블이 올바르게 연결되어 있는지 확인하고 느슨한 연결부가 없는지 점검하세요. 램, 그래픽카드 등 주요 부품이 제대로 장착되어 있는지 확인합니다. 샵사인 6 시스템 모니터링. PC를 다시 조립하기 전에 바웃에서 시스템 온도와 펜 속도를 확인합니다. 문제가 발견되면 조치를 취해야 합니다. 이 과정이 복잡하게 느껴지신다면 저희의 별표 무료 전문 진단 별표 서비스를 이용해보세요. 전문가가 직접 문제를 진단해드립니다. 샵사인 7 케이스 닫기. 모든 점검과 청소가 끝났다면 케이스를 다시 조립합니다. 패널을 조심스럽게 닫고 나사를 조입니다. 샵사인 8 전원 연결 및 테스트. PC의 전원 케이블을 연결하고 전원을 켭니다. 정상적으로 부팅되는지 확인하세요. 이제 PC가 원활하게 작동할 준비가 되었습니다. 추가적인 도움이 필요하시다면 저희의 별표 문 앞 픽업 및 배달 서비스 별표를 이용해보세요. 수리 전문가가 직접 방문하여 필요한 서비스를 제공합니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.